हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे राम राम हरे हरे कृष्ण माताजी स्क्रीन ఉంది కదా ఉంది ప్రభుజీ. ఓకే మాతాజీ హరే కృష్ణ. సో ఈరోజు నవమాధ్యాయము అయినటువంటి పరమ గుహ్య జ్ఞానము, దీనినే రాజవిద్య రాజగుహ్య యోగము అని పిలుస్తారు. ఈ అధ్యాయాన్ని ఈరోజు మనం చూడబోతున్నాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్ష్యసే శుభాత్. సో ఆయన అంటున్నాడు ఇక్కడ, శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తి పొందుతావు అంటూ ఆ భగవద్గీత యొక్క జ్ఞానాన్ని ఆయన అర్జునుడికి తెలియచేస్తూ ఉన్నారు. ఏంటంటే ఇక్కడ అంతకుముందు అధ్యాయాలలో 7-8 అధ్యాయాలలో ఆ భక్తి తత్వాన్ని ఆయన రహస్యమైనటువంటిది అనేటువంటిది పరమ రహస్యమైనది. ఇక్కడ ఈరోజు చెప్పేటువంటి ఈ భగవద్గీత జ్ఞానం ఏదైతే ఉందో అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని ఆయన, అది అనుభవపూర్వక విజ్ఞానాన్ని తెలియచేస్తాను అర్జున. ఇది నీవు తెలుసుకున్న తర్వాత ఈ భౌతిక కష్టాల నుండి, భవబంధనాల నుండి, ఈ సంసార సాగరం నుండి నీవు ముక్తుడవవుతావు అంటూ తెలియచేస్తున్నారు. మరి ఆ గుప్త జ్ఞానం యొక్క దశలు ఏంటి అంటే, మనం అంతకు ముందు చూసినటువంటి 2వ అధ్యాయంలో ఉండేటువంటి ఆ జ్ఞానము రహస్యమైనటువంటి జ్ఞానము అంటూ చెప్పారు. అది దేహము ఆత్మల యొక్క వ్యత్యాసం తెలియచేయడం జరిగింది. ఆ తర్వాత 7-8 అధ్యాయాలలో ఆయన భక్తియుత సేవ యొక్క జ్ఞానము అంటే కృష్ణ సంబంధమైనటువంటి జ్ఞానాన్ని అతి రహస్యమైనటువంటి జ్ఞానంగా చెప్పారు. ఈరోజు శుద్ధ భక్తియుత సేవ మరియు ఆ భగవంతుని యొక్క ప్రతిస్పందన, అదే అత్యంత రహస్యమైనటువంటి జ్ఞానము, పరమ రహస్యమైనటువంటి జ్ఞానము అని చెప్తున్నారు. ఏమిటి ఆ జ్ఞానము అంటే ఆయన చెప్తున్నారు, రాజ విద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఆయన అంటున్నాడు, ఈ జ్ఞానం ఏదైతే ఉందో, నేను చెప్పబోయేటువంటి ఈ జ్ఞానం విద్యలలోకెల్లా రాజు వంటిది, రహస్యాల అన్నింటిలోకెల్లా అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానము. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత, ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అంటూ ఆయన ఈరోజు చెప్పబోయేటువంటి ఆ భగవద్గీత యొక్క జ్ఞానం, అది విద్యలలోకెల్లా రాజు వంటిది అని చెప్తున్నారు. అలాగే రహస్యము, సాధారణంగా రహస్యం అంటేనే అది, సో దాంట్లోనే అత్యంత రహస్యమైనది అని చెప్తున్నారు. పరమ పవిత్రమైనటువంటిది, మరలా ప్రత్యక్ష అనుభూతి ద్వారా పొందినటువంటి జ్ఞానమయ్యా ఇది. ప్రత్యక్ష అనుభూతిని ఇస్తుంది. ఆత్మ యొక్క ప్రత్యక్ష అనుభూతినిది స్పష్టమైన అవగాహన ద్వారా అది తెలియచేస్తుందయ్యా అర్జున. అటువంటి ఈ జ్ఞానాన్ని నీకు నేను ఈరోజు తెలియచేస్తాను. ఇది ఎలాంటిదంటే ధర్మం యొక్క పరిపూర్ణతను తెలియచేసేటువంటిది, ఇది నిత్యమైనది, అంటే ఎల్లప్పుడూ ఉండేటువంటిది, సంతోషంగా నిర్వహింపదగినది అని చెప్తూ ఉన్నారు. సో సాధారణంగా మనం చూసేటువంటి ఈ విద్యలలో సోషల్ నాలెడ్జ్ ఏదైతే ఉందో అది బేసిక్ లెవెల్లో పిరమిడ్లో ఉంది అని చెప్తారు. దానికంటే ఉన్నతమైనది ఆయుర్వేదిక విజ్ఞాన నాలెడ్జ్ అని చెప్తారు, జ్ఞానము. దానికంటే ఉన్నతమైనటువంటిది ఆస్ట్రాలజికల్ నాలెడ్జ్ అని చెప్తాము. సో ఇక సాధారణంగా ఈ భౌతికంగా మనం చెప్పుకునేటువంటి వాటిలో అత్యున్నతమైనటువంటిది సైన్స్ నాలెడ్జ్. దానికంటే కూడా ఉన్నతమైనటువంటిది ఆ విద్యలన్నింటిలోకెల్లా రాజు వంటి ఆ దివ్యమైనటువంటి జ్ఞానము ఈ గీతా జ్ఞానము. సో దాన్ని ఈ రోజు నీకు నేను తెలియచేస్తాను అర్జున.
అంటూ చెప్తూ ఉన్నారు. ఇక ఈ రాజ్య విద్య అంటే రాజు వంటి విజ్ఞానము, అలాగే అత్యంత గుహ్యమైనది అంటే రహస్యాలన్నింటిలోకెల్లా రహస్యమైనది, పవిత్రమైనటువంటి జ్ఞానము అంటే శుద్ధమైనటువంటిది, శ్రేష్టమైనది, ఉత్తమము అంటే దివ్యమైనటువంటి జ్ఞానము. ఇది ధర్మం యొక్క పరిపూర్ణతమైనటువంటిది, చాలా ఉల్లాసంగా ఉంచేటువంటిది మనల్ని. అలాగే అది ఎల్లప్పటికీ ఉండేటువంటి సనాతనమైనటువంటి ధర్మము అని చెప్తూ ఉంది. ఇంకా చెప్తున్నారు. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసినటువంటి అర్హతలు ఏమిటి అని చెప్తున్నారు. సో ఎప్పుడు కూడా ఎటువంటి అసూయ లేకుండా ఉండాలి. అలాగే భగవంతుని పైన అసూయ లేకుండా ఉండాలి. భగవంతుని పైన విశ్వాసము ఉండాలి. అప్పుడు మాత్రమే ఈ జ్ఞానాన్ని అర్థం చేసుకోగలుగుతాము. సో అటువంటి అర్హతలు ఉన్నవారికి మాత్రమే ఈ భగవద్గీత జ్ఞానము అర్థమవుతుంది అని చెప్తున్నారు. అశ్రద్ధ దానా పురుష ధర్మస్యాస్య పరం తప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మని. సో ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము అంటే భక్తియుత సేవ యందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు, ఆ భగవంతుని పొందలేరు అని చెప్తున్నారు. అందువలన వారు పదే పదే జనన మరణ చక్రాలలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. వారు ఎప్పుడైతే ఆ భగవంతుని పైన నమ్మకం లేకుండా ఉంటారో వారు ఆ భగవంతుణ్ణి పొందలేరు అని చెప్తున్నారు. అంటే ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోలేరు. అలా చేరుకోలేనటువంటి వారు ఈ భౌతికమైనటువంటి ప్రపంచాల్లో మరలా మరలా జన్మ తీసుకోవడము, కొంతకాలం జీవించి ఉండడము, మరలా మరణించడం, మరలా జన్మ తీసుకోవడం కర్మానుసారంగా. సో ఈ విధంగా ఈ సంసార సాగరంలోకి తిరిగి వస్తూ ఉంటుంటారయ్యా అంటూ చెప్తూ ఉంది. ఇంకా ఆయన తెలియచేస్తున్నారు. మయా తదమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వస్థితః అని చెప్తున్నారు ఇక్కడ. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపించబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను అంటూ ఆయన ఈ సమస్త విశ్వము కూడా ఆ దేవాది దేవుడైనటువంటి ఆ పురుషోత్తముడు అయినటువంటి ఆ భగవానుని లోనే ఉంది, ఆయన ఉంది అని చెప్తున్నారు. సమస్త విశ్వము నా అవ్యక్త స్వరూపం చేనే వ్యాపించబడి ఉన్నది. ఈ సమస్త సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా ఆయన యందే స్థితమై ఉన్నాయి అని చెప్తున్నారు. కానీ ఆయన వాటి యందు స్థితుడు కాళ్ళు అని చెప్తూ ఉన్నారు. సో ఈ లోకాలన్నీ కూడా ఆయన ద్వారా వచ్చినటువంటి ఒక్కొక్క అనేకమైనటువంటి బ్రహ్మాండాలు వస్తాయి. ప్రతి బ్రహ్మాండంలోనూ కూడా 14 లోకాలు ఉన్నాయి అని చెప్తారు. మనము ఈ భూలోకం ఎర్త్ ప్లానెట్ లో ఉండేటువంటి మనం మనకి పైన ఉండేటువంటివి భువర్లోకము ఉంటుంది అని చెప్తారు. దానికి పైన స్వర్గలోకము, ఆ పైన మహర్లోకము, జనలోకము, తపోలోకము, సత్యలోకము, ఆ కింద మనకి కింద ఉండేటువంటివి కింద ఉండే అతల వితల సుతల తలాతల మహాతల రసాతల పాతాల అని నరకలోకం ఉంది. ఇక్కడ ఈ విధంగా 14 లోకాలు ప్రతి బ్రహ్మాండంలోనూ ఉంటాయి. కాబట్టి ఈ సమస్త విశ్వము కూడా ఆ భగవంతుడి యొక్క అవ్యక్త స్వరూపం చేత వ్యాపించబడి ఉన్నది అని చెప్తున్నారు. మహావిష్ణువు ద్వారా అన్ని కూడా వచ్చేస్తాయి. మహత్తత్వం ద్వారా వచ్చినటువంటి ప్రతి బ్రహ్మాండాన్ని కూడా ఈ గర్భోదక సాయి విష్ణువు ద్వారా వస్తుంది. ఆ తర్వాత ప్రతి బ్రహ్మాండంలో ఉండేటువంటి జీవులన్నింటిలో కూడా క్షీరోదక సాయి విష్ణువు ఉంటుంటాడు. సో కాబట్టి ఈ విశ్వమంతా కూడా విశ్వంలో ఉండేటువంటి ప్రాణులన్నీ కూడా ఆయన యందే స్థితమై ఉన్నాయి అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, నచ మత్స్థాని భూతాని పశ్య మే యోగమైశ్వరం భూత భృన్న చ భూతస్థో మహాత్మా భూత భావనః. అయినను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించుము. నేను సమస్త ప్రాణులకు సృష్టికర్తను నిర్వాహకుడును అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతి చే కానీ ప్రభావితం కాను అంటూ చెప్తున్నారు. సో ఇక్కడ ఈ అన్ని జీవులు కూడా ఆయనలోని స్థితమై ఉన్నాయి అని చెప్తున్నారు. చెప్తూ ఇంకా అంటున్నారు ఆయన, అయినను
సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు, ఉంటాయి, వస్తూ పోతున్నాయి. నా దివ్య శక్తి అద్భుతాన్ని తిలకించుము. నేను సమస్త ప్రాణుల సృష్టికర్తను. అంటే అన్ని జీవుల యొక్క సృష్టికి ఆయనే కర్త అని చెప్తున్నారు. వాటన్నిటిని కూడా పోషించేటువంటి వాడు కూడా ఆయనే అని చెప్తున్నారు. అయినా కూడా నేను వాటిచే కానీ, అంటే వాటినన్నిటిని నేనే సృష్టిస్తున్నాను, నేనే పోషిస్తూ ఉన్నాను. అయినా నేను వాటి చేత ప్రభావితుడను కాను. అదే కాదు, ఈ భౌతిక ప్రకృతిచే కూడా నేను ప్రభావితుడను కాను అని చెప్తూ ఉన్నారు. సో అలాగే ఇంకా చెప్తున్నారాయన. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు, అదే విధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి. సర్వత్రా మనం చూస్తూ ఉన్నట్లయితే ఈ గాలి ఏదో వేగంగా ఎటో పరిగెడుతూ ఉన్నట్టు అనిపిస్తూ ఉంటుంది. అది ఎంత పరిగెట్టినా ఆకాశం కిందనే స్థితమై ఉంటుంది. సో అదే విధంగా ఈ సృష్టిలో ఉండేటువంటి ప్రాణులన్నీ కూడా ఆయన యందే ఎల్లప్పుడూ స్థితమై ఉంటాయి. అవి ఎంత ఎటు పోయినా తిరిగి ఆయనలోనే స్థితమై స్థిరంగా ఉండిపోతాయి అని చెప్పి చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారాయన. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాధౌ సృజామ్యహం. ఓ కుంతి కుమారా, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలోకి ప్రవేశిస్తాయి, మరియు మరొక కల్పము ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను. సో ఆయన చెప్తూ ఉన్నారు ఇక్కడ అర్జునుడితో, ఓ అర్జున, కల్పము అంతమయ్యేటువంటి ఈ సమయంలో అన్ని జీవులు కూడా నా ప్రకృతిలోకి మరలా ప్రవేశించిపోతాయ్యా, నాలోనే ప్రవేశించిపోతాయి. మరియు వేరొక కల్పము ప్రారంభమయ్యేటువంటి సమయంలో అవన్నీ కూడా నా శక్తి ద్వారా నేనే మళ్ళీ వాటిని సృష్టిస్తూ ఉన్నాను అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన. ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామ మిమం కృత్స్ననం అవశం ప్రకృతేర్వశాత్. మొత్తం విశ్వము నా ఆధీనంలోనే ఉన్నది, సృష్టి అంతా కూడా నా ఆధీనంలోనే ఉన్నదయ్యా అర్జున. నా సంకల్పంతోనే, అది అప్రయత్నంగా, దాని ప్రమేయం లేకుండానే నా యొక్క సంకల్పంతోనే ఈ సృష్టి అంతా మళ్ళీ మళ్ళీ వ్యక్తమవుతుంది. మరియు నా సంకల్పంతోనే అది చివరికి లయించిపోతుంది, అంటే నశించిపోతుంది అని, అదృశ్యమవుతుంది అని చెప్తుంది. ఇంకా ఆయన చెప్తున్నారు. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలోనే ఈ జగత్ మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుందయ్యా అర్జున అంటూ చెప్తున్నారు. సో ఆయన యొక్క శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి, దీన్నే అపరశక్తి అని చెప్తుంది. ఆ ప్రకృతి ఆ భగవంతుడి యొక్క ఆజ్ఞ మేరకే పనిచేస్తూ అన్ని చలించేటువంటి, చలనం లేనటువంటి జీవులన్నింటినీ కూడా ఉత్పత్తి చేస్తుందయ్యా అది. దాని పాలనలోనే ఈ జగత్తంతా కూడా మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, మరలా నశించిపోతూ ఉంటుంది అర్జున అని చెప్పి, ఈ సృష్టి ఎలా ప్రారంభమవుతుంది, ఎలా అంతమవుతుంది అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆయన యొక్క దివ్యత్వాన్ని తెలుసుకోలేనటువంటి మూర్ఖులు ఎవరైతే ఉన్నారో ఆయనను పరిహసిస్తూ ఉంటారయ్యా అని చెప్పి చెప్తున్నారు. ఈ దివ్యమైనటువంటి ఆయన యొక్క దివ్య మహిమలను తెలుసుకోలేనటువంటి వారు చెప్తున్నారు. అవజానంతి మాం మూఢ మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. ఆయన అంటున్నాడు, నేను మనుష్య రూపములో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడైన నా వ్యక్తిత్వము యొక్క దివ్యత్వము వారికి తెలియదు.
కనుక వారు నన్ను పరిహసిస్తూ ఉన్నారు అని చెప్తారు. సో దానికి అనేక మంది రాక్షసులు, ప్రహ్లాదుడి యొక్క తండ్రి అయినటువంటి హిరణ్యకశిపుడు, అంతకుముందు హిరణ్యాక్షకుడు, అలాగే రావణుడు, అలాగే శిశుపాలుడు, కంసుడు, వీరందరూ కూడా ఆ భగవంతుని యొక్క, ఆయన ఈ సృష్టిలో ధర్మాన్ని పునఃస్థాపించడానికి అవతారాలు తీసుకున్నప్పుడు, మనుష్య రూపంలో వచ్చినప్పుడు మూఢులు ఎవరైతే ఉన్నారో ఆయనని గుర్తించలేకున్నారయ్యా. అటువంటి ఆ మూఢులు సకల భూతములకు మహేశ్వరుడునైనటువంటి నా యొక్క వ్యక్తిత్వము మరియు దివ్యత్వాన్ని వారు తెలుసుకోలేకుండి నన్ను హేళన చేస్తూ ఉన్నారు అని చెప్తారు. అలాగే శిశుపాలుడు, ఆయన యొక్క మేనత్తలలో ఒక ఆమె మేనత్త కొడుకు అయినటువంటి ఆ శిశుపాలుడు, ఆ ధర్మరాజు చేసినటువంటి రాజసూయ యాగంలో శ్రీకృష్ణ భగవానుల వారికి ధర్మరాజు భీష్ముడి యొక్క సలహా ద్వారా కృష్ణ భగవానుల వారిని వెరిగి వారికి అగ్రతాంబూలం ఇస్తే హేళన చేస్తాడు. ఒక సాధారణ యాదవుడికి దొంగ అయినటువంటి వాడు అవి దొంగతనం చేశాడు, ఇవి చేశాడు, అటువంటి ఒక సాధారణుడికి మీరు ఎలా ఇస్తారు? మేము మహారాజులం, ఇంతమంది వచ్చాము, మమ్మల్ని అందరినీ అవమానపరుస్తున్నారు అని చెప్పి. సో అలా హేళనగా మాట్లాడి చాలా మాట్లాడి చివరికి తన మేనత్తకి కృష్ణ భగవానులు ఇచ్చినటువంటి 100 తప్పులు పూర్తయిన తర్వాత ఆ శిశుపాలుడిని ఆ సభలోనే వధించడం జరిగింది అని చెప్తారు కృష్ణ భగవాన్, విష్ణు చక్ర. ఇంకా ఆయన మహాత్ముల గురించి కూడా చెప్తుంది. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తముతో కేవలము నాయందే మనసు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నమవుతారు అని చెప్తున్నారు. అంటే ఎవరైతే ఆ భగవంతుణ్ణి తెలుసుకున్నటువంటి వారు, ఆ భగవంతుని యొక్క దివ్యమైనటువంటి శక్తిని ఆశ్రయించినటువంటి గొప్ప ఆత్మలు కలిగినటువంటి వారు ఆ భగవంతుని యొక్క దివ్య లీలలను తెలుసుకొని ఆ భగవంతుడే సృష్టికి ఆది మూలము అని తెలుసుకుంటారు. అలా తెలుసుకున్నటువంటి వారు ఎటువంటి విచలనం లేకుండా నిశ్చలమైనటువంటి మనసుతో కేవలము ఆ భగవంతుని యందే మనసును లగ్నం చేసి వారు భక్తితో ఆ భగవంతుణ్ణి వేడుకుంటారయ్యా అని చెప్తూ ఉన్నారు. సో అటువంటి మహాత్ములు ఎంతో మంది ఉన్నారు అని చెప్తుంటారు. ఇంకా చెప్తున్నారు ఆయన, సతతం కీర్తయంతో మాం యతం తచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరము వారు నన్ను భక్తితో ఆరాధిస్తారు అని చెప్తున్నారు. ఈ భక్తులు ఎవరైతే ఉన్నారో, శుద్ధ భక్తులు ఎవరైతే ఉన్నారో, మహాత్ములుగా ఉండేటువంటి శ్రీల ప్రభుపాదుల వారి వంటి భక్తులు ఎల్లప్పుడూ కూడా ఆ భగవంతుని యొక్క దివ్య లీలలను గానం చేస్తూ ఉంటారయ్యా అని చెప్తున్నారు. వారు ఎట్లా అంటే దృఢ సంకల్పంతో ఆ భగవంతుని గురించి పరిశ్రమిస్తూ ఉంటుంటారు. ఆ భగవంతుని ముందు వినయంతో ప్రణమిల్లుతూ ఉంటుంటారు. ఆ విధంగా వారు ఎల్లప్పుడూ కూడా ఆ భగవంతుణ్ణి ధ్యానిస్తూ ఉంటుంటారు. అంటే భక్తితో ఆరాధిస్తూ ఉన్నారయ్యా. సో అటువంటి మహాత్ములు కూడా ఎంతో మంది ఉన్నారు అని చెప్తున్నారు. సో అలాంటి అంటే ఇలా శుద్ధ భక్తి ఉండేటువంటి వారి గురించి మరలా ఇంకా చెప్తూ ఉన్నారు. మహాత్ముని యొక్క కార్యకలాపాలు ఎలా ఉంటాయంటే కీర్తన చేస్తూ ఉంటారు. ఎల్లప్పుడూ కూడా భగవంతుణ్ణి జపిస్తూనే ఉంటారు అని చెప్తున్నారు. ఒక దృఢమైనటువంటి సంకల్పము, విశ్వాసంతో ఆ భగవంతునిపై ఉంటారు. ఇక ఎప్పుడు కూడా ఆ భగవంతునికి ప్రణామాలు అర్పిస్తూ ఉంటుంటారు. ఎల్లప్పుడూ ఆ భగవంతునిలోనే లీనమై ఉంటారయ్యా మహాత్ములు అని చెప్తూ ఉన్నారు. ఇక ఇంకా ఏం చెప్తున్నారు, ఇక సాధారణంగా ముక్తి కోసం అంటే ఆ పుణ్యం కోసం చేసేటువంటి వారు చేసినటువంటి ప్రయత్నాల గురించి కూడా చెప్తున్నారు. స్వర్గలోకం యొక్క విశాలమైన భోగములు అనుభవించుటచే వారి పుణ్యఫలములు అంతా తరిగిపోయిన తర్వాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా
భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు. సో కొంతమంది ఆ పుణ్యాలను పొందడానికి స్వర్గలోకాన్ని పొందాలని లేదా ఋషుల లోకానికి పోవడానికి కొన్ని యజ్ఞయాగాదులు చేస్తూ ఉంటుంటారని చెప్పారు. వాటి కోసం చేసేది. అటువంటి వారికి లభిస్తూ ఉంది అది. వారు ఆ స్వర్గలోకాలకు వెళ్తారు. అక్కడ వారు ఆ దేవతలు అనుభవించేటువంటి ఆ ఫలాలన్నీ కూడా వారు చేసుకున్నటువంటి పుణ్య ఫలాలంతా కూడా అనుభవిస్తూ ఉంటారు. కానీ తిరిగి అవి అయిపోగానే తిరిగి ఈ భూలోకానికే వస్తూ ఉంటారయ్యా. సో కాబట్టి ఈ విధంగా భోగవస్తు ప్రాప్తికై కర్మకాండలు ఆచరించే వారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు. కానీ ఎవరైతే ఆధ్యాత్మికంగా ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవాలి, ఆ శాశ్వతమైనటువంటి ఆ ధామాన్ని చేరుకోవడానికి ప్రయత్నిస్తే నిన్నే చెప్పాను. ఆ ధామాన్ని చేరుకున్న వారు మరలా ఈ దుఃఖాలయమైనటువంటి ఈ భౌతిక ప్రపంచంలోనికి రారు అని చెప్తున్నారు. కానీ ఎవరైతే భౌతికమైనటువంటి కోరికల కోసం యజ్ఞ యాగాదులు, కర్మకాండలు ఇవన్నీ చేస్తూ ఉంటుంటారో వారందరూ కూడా తిరిగి ఈ భూలోకానికి మళ్ళీ మళ్ళీ వచ్చిపోతూ ఉంటారయ్యా అని ఇంకా చెప్తున్నారాయన. అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. ఇంకా ఆయన చెప్తూ ఉన్నారు. కానీ నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తితో ఆ అనన్యమైన భక్తిలో నిమగ్నమై నాయందే మనసు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను అంటూ ఆయన తన భక్తులను తాను ఏ విధంగా కాపాడుకుంటాడో చెప్తూ ఉన్నారు. సో అక్కడ ఇక్కడ మనకు ఉండేటువంటి 2 ఉదాహరణలలో ఒకటి ఇక్కడ మనం చూసేటువంటిది కుచేలుడు, సుదాముడు ఆయన యొక్క భక్తుడు, పరమ భక్తుడు, స్నేహితుడు అయినటువంటి ఆ సుదాముణ్ణి కటిక బ్రాహ్మణుడు దరిద్రాన్ని అనుభవిస్తున్నటువంటి బ్రాహ్మణుడికి తనకు ఉండేటువంటి మేడలు, మిథ్యల్లాంటి రాజభోగాలు ఉండేటువంటి వాటిని ఆయనకి సమకూర్చి పెట్టాడని చెప్పారు. సో అదే అని చెప్తున్నారు ఇక్కడ. నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనసు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను. సో ఆయన అడగకపోయినా సుదాముడు, ఆ కుచేలుడు ఆయన ఏమీ అడగడు. అడగకపోయినా తనకు కావలసినటువంటివన్నీ కూడా సమకూర్చి పెడతారు. అయినా ఆయన ఎటువంటి అహంకారాలకు పోకుండా మరలా భక్తిలోనే ఉంటూ ముక్తి పొందారు అని చెప్తారు ఆ కుచేలుడు, అష్టుడు. అలాగే ప్రహ్లాదుడు తన తండ్రి అయినటువంటి ఆ హిరణ్యకశిపుడు ఎన్నో ఇబ్బందులు పెడుతూ ఉండేవాడు. సో ఆయనకి ఎంతో రాజ్యం ఉంది. అయినా అవన్నీ వదిలేస్తూ పట్టించుకోకుండా నిరంతరం కూడా ఆ శ్రీమన్నారాయణుని నామాన్ని జపిస్తూ ఉండేవాడు. తండ్రి ఎప్పుడూ ఇబ్బందులు పెట్టి, ఏంట్రా నువ్వు ఆ హరినామ నామం చెప్పించడం ఏంటి, వాడు మనకు శత్రువు అని చెప్పి అలా మాట్లాడేటువంటి వాడు. సో అటువంటి ఆ ప్రహ్లాదుడి కోసం ఆయన ఒక అవతారమే తీసుకోవడం జరిగింది. అదే నరసింహ అవతారం తీసుకొని ఆ ప్రహ్లాదుడిని రక్షించాడు. సో కాబట్టి వాటిని ఆయనకి ఉన్నదాన్నంతా కూడా సంరక్షిస్తాను అని చెప్తూ ఉన్నారు. లేని వారికి ఏం కావాలనో అది ఇస్తాను, ఉన్నదాన్ని నేను రక్షిస్తానయ్యా నా భక్తులకు అని చెప్తూ ఉన్నారు. సో ఇంతకంటే కావాల్సింది ఉంది మనకి. సో ఇంకా చెప్తున్నారు ఆయన. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్య యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు. పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళతారు. భూత ప్రేతాలను అర్చించువారు అలాంటి వాటిలోనే పుడతారు. మరియు నా భక్తులు నన్నే చేరుకుంటారు. సో ఆ గోలోక బృందావనం తప్ప మిగిలినవన్నీ కూడా భౌతికమైనటువంటివి, తాత్కాలికమైనటువంటివే. ఆ దేవతల యొక్క పదవులు కూడా తాత్కాలికమైనవి. దేవతలు కూడా మారుతూ ఉంటారు అని చెప్తారు. వాటి యొక్క ఇంద్రుడు, అలాగే బ్రహ్మ, వీరందరూ కూడా మారేటువంటి వారే. సో అలా చెప్తున్నారు. కానీ వీటన్నిటికీ అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడమే ఆ భక్తి మార్గం యొక్క పరమ గమ్యము. ప్రతి ఆత్మ యొక్క, ప్రతి జీవుడి యొక్క పరమగమ్యం తెలుసుకొని ఆ దేవదేవుడిని శరణుజొచ్చి
భక్తి మార్గంలో ఆయన్ని అనుసరించడం ద్వారా, ఆయనకి ప్రణామాలు చేయడం ద్వారా ఆ ఆధ్యాత్మిక ప్రపంచాన్ని చేరుకోవచ్చు. సో, ఆయన చెప్తున్నారు, "నా భక్తులు నన్నే చేరుకుంటారు" అని చెప్తూ ఉన్నారు. మరి ఇంతకుముందు మనం చూసినటువంటి కుచేలుడు ఎంతో కటిక దరిద్రాన్ని అనుభవిస్తూ ఉన్నటువంటి బ్రాహ్మణుడు ఆయన. తన భార్య కోరిక మేరకు, ఎందుకంటే పిల్లలు మనమంటే ఎలాగూ పస్తులు ఉండగలమయ్యా, కానీ మన పిల్లలు పస్తులు ఉండలేరు. వారి కోసమైనా నీ స్నేహితుడు దేవదేవుడైనటువంటి ఆ కృష్ణుడిని కలిస్తే మన బాధలన్నీ తీరుతాయి. ఒకసారి కలువు అంటే, కానీ ఆయన తన చిన్ననాటి స్నేహితుడిని కలుద్దాము అనేటువంటి ఉద్దేశంతోనే వెళ్తాడు తప్ప, ఆ సుదాముడు తనకేదో సంపదలు కావాలని వెళ్ళడు. అంతటి భక్తుడని చెప్పు. తనకి కుచేలుడు అనే పేరు. తన యొక్క వస్త్రాలన్నీ కూడా ఎప్పుడు చినిగిపోయినవి ధరించాడు. అందుకే కుచేలుడు అంటారు సుదాముడు. పోయేటప్పుడు ఊరక వెళ్లరు కదా! ఎవరి దగ్గరికన్నా వెళ్తే. మరి ఏమున్నాయి ఇంట్లో, నేను నా స్నేహితుడి దగ్గరికి వెళ్తున్నాను కదా అంటే, ఇంట్లో ఏమి లేవయ్యా, ఎప్పుడో పాతవి అటుకులు కొన్ని ఉన్నాయి అని చెప్తారు. ఆ అటుకులు కండవలో మూట కట్టుకొని వెళ్తాడట కృష్ణుడి దగ్గరికి. సో, 2 ఒక పిడికెడు అటుకులు తిని తరిగిపోనటువంటి సంపదలను ఆ కుచేలుడికి ఇచ్చినటువంటి వాడు ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుడు. సో, ఆయన యొక్క భక్తులు ఆ విధంగా. అలాగే మరొక భక్తురాలు అందరికీ కూడా తెలిసి ఉంటుంది, శబరిమాత. సో, ఈమె శ్రీరామచంద్రుడి కోసం ఎంతో కాలంగా ఎదురు చూస్తూ ఉండేటువంటి. సో, చివరికి తను వస్తున్నాడు తన ప్రదేశం వైపుకని తెలిసి మంచి, మంచి పండ్లనన్నీ ఏరుకొని వస్తుందట. కానీ ఏరుకొనొచ్చిన తర్వాత మళ్ళీ ఆయనకిచ్చేటప్పుడు ఆమెకి డౌటొస్తూ ఉందట. ఇవి బాగున్నాయో లేదో అని డౌటొస్తే, ఆమె కొరికి చూసి పండ్లు ఇస్తుంది తనకి అని ఆటిని కూడా స్వీకరిస్తారు. సో, అది దేవుడు భక్తులకి ఒసగేటువంటి అవకాశం. అలాగే గజేంద్ర మోక్షం. ఇది ఆల్రెడీ మనం ఇంతకుముందు చూసాము. సో, వివిధ రకాలైనటువంటి భక్తులు వివిధ రకాలుగా వారి యొక్క భక్తిని చాటుకుంటూ ఉంటారు అని చెప్తారు. ఇక మరి ఆ భగవంతుని యొక్క భక్తి ఎంతో సరళమైనటువంటిది అని చెప్తారు. ఆయనే చెప్తున్నారిక్కడ. చెప్పడం కాదు, భగవంతుడే చెప్తున్నాడు. సాక్షాత్తు ఆ కృష్ణ భగవానులే చెప్తున్నారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదాహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో, భక్తితో ఆకును గాని, పువ్వును గాని, పండును గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను అర్జున అని చెప్పి ఆయన యొక్క భక్తి, ఆయన ఏమడగట్లా భక్తిలో చూడండి. ఎంతటి సరళంగా ఆయనకి సమర్పించమని అడుగుతున్నాడు. ఆయనకి లేనిదేముంది? కానీ ఇక్కడ అడుగుతున్నాడు భక్తితో. ఒక ఆకు, ఒక తులసీ దళం గాని, ఒక ఏదైనా ఒక పుష్పం, మనకి అందుబాటులో ఉండేటువంటి పుష్పం, లేదా పండ్లు మనకి అందుబాటులో ఉంది. అవేవీ లభించకపోతే కనీసం జలమునైనా సంతోషంగా భక్తితో, మంచి మనసుతో, భక్తితో ఆయనకి ఇస్తే, ప్రేమతో ఇస్తే దానిని నేను స్వీకరిస్తానయ్యా అని చెప్తున్నారు. కాబట్టి ఆయన యొక్క భక్తి ఎంతో సరళమైనటువంటి భక్తి ఆయనది. ఇంకా చెప్తున్నారు ఆయన, యత్ కరోషి యదస్నాసి యజ్జుహోసి దదాసి యత్ యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతీపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానము ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము. అంటే కృష్ణార్పణ ధోరణిలో చేయము అంటున్నారు. ఏ పని చేసినా అది భగవంతుని కోసం చేసినట్లుగా చేస్తే ఆ భగవంతులు వారి యొక్క భక్తులకు ఎటువంటి భవబంధనాలు అంటకుండా ఉంటాయి. అంతకు ముందు కూడా చెప్పారు ఆయన. సో, ఆ విధంగా ఆయన చెప్తూ ఉన్నారు. మనం ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో ఏది అగ్నికి సమర్పించినా, ఏది దానము ఇచ్చినా, ఏ తపస్సులను మనము ఆచరించినా అది ఆ భగవంతుని యొక్క సమర్పణగా చేయమని అంటూ ఉన్నారు. మరి ఎందుకు చేయాలి అనేటువంటి దానికి కూడా చెప్తూ ఉన్నారు.
శుభాశుభ ఫలైరేవం మోక్ష్యసే కర్మ బంధనైః సన్యాస యోగ యుక్తాత్మ విముక్తో మాముపైష్యసి. అన్ని పనులు నాకే అర్పితం చేయటం ద్వారా నీవు శుభ అశుభ ఫలముల బంధనముల నుండి విముక్తి చేయబడతావు. ఆయనకి ఏదో లేక అడగట్లేదు, ఆయనకి సమర్పించి చేయడం ద్వారా ఆ చేసేటువంటి పనులకు ఏవైనా శుభ అశుభ ఫలాలు ఉన్నట్లయితే ఆ శుభ అశుభాలు మనకి అంటకుండా మనకి కావలసినటువంటి ముక్తి పొందే విధంగా ఆ బంధనాలన్నింటి నుండి కూడా విముక్తి చేయడానికి ఆయనకి సమర్పించమంటున్నాడు తప్ప ఆయనకి ఏదో లేక కాదు, ఆయనకి ఏదో కావలసి కాదు. అన్నీ ఆయనే ఇస్తున్నాడు కనుక ఆయనకి సమర్పించి చేసినట్లయితే ఎటువంటి భవబంధనాలు అంటకుండా ఉంటాయ్యా. సో అలా మన ఒక అహంతో మిథ్య అహంకారంతో చేయకుండా ఉన్నట్లయితే అవేమవుతుంది, మనకి దానిపైన వైరాగ్యం వస్తుంది. సో తద్వారా ఆయన అంటున్నాడు, సో అలా విముక్తి చేయబడతావు, సన్యాసము చేయి, మనసు నాయందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావయ్యా. నీ యొక్క జీవుడి యొక్క గమ్యమైనటువంటి ఆ గమ్యాన్ని మీరు చేరుకుంటారు. సో ఏది మనం దానిపైన ఆశలు లేకుండా చేసినట్లయితే అది వైరాగ్యం అవుతుంది. ఆ వైరాగ్యం ద్వారా మనసు ఆ భగవంతుడిపైనే లగ్నం అవుతూ ఉంటుంది. తద్వారా మనము ఈ భవబంధనాల నుండి విముక్తి పొందవచ్చు అని చెప్తున్నారు. మరి కృష్ణుడేమన్నా పక్షపాతే అంటే ఆయన అందరినీ కూడా సమదృష్టితో, అందరినీ కూడా ఎవరి వైపు కూడా ఆయన చూడు, ఆయన అదే చెప్తున్నారు. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతము గాని లేదా విరోధ భావముతో కానీ ఉండను. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. నేను అన్ని జీవుల యందు, అన్ని ప్రాణుల యందు సమమైనటువంటి బుద్ధితోనే ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే నివసిస్తారు, మరియు నేను వారి యందే నివసిస్తాను. సో ఎవరైతే ప్రేమతో ఆ భగవంతుణ్ణి కావాలని కోరుకుంటూ ఉంటారో వారితో ఆయన ఉంటాను అని చెప్తున్నాను. సో ఇక్కడ ఉన్నటువంటి ఆయన ఇంతమంది చుట్టూ ఉన్నా కానీ మనకి ఇలా కనిపిస్తున్నా ఆయన అందరి వైపు చూస్తూ ఉన్నట్లే కనిపిస్తాడట ఆ భగవంతుడు అలా ఉన్నప్పుడు. సో కాబట్టి ఆయన ఎప్పుడూ కూడా ఎవరితోనూ పక్షపాతం కానీ విరోధ భావం కానీ ఉండరు. ఎవరు ఏ విధంగా ఆయన చూస్తే ఆ విధంగా ఆయన. సో ఎవరైతే ఆయన భక్తులు ఆయన్ని నిరంతరము ఆయన్ని కావాలని కోరుకుంటూ ఉంటారు, ఆయన పైనే మనసును లగ్నం చేసి ఉంటారు కనుక ఆయన ఆ భక్తుల యందే నివసిస్తారు వారు అని చెప్తున్నారు. ఆయన కూడా వారి యందే ఉంటాను అని చెప్తున్నారు. ఇంకా చెప్తున్నారు మరి దుఃఖాలు మరియు కష్టాల నుండి స్వేచ్ఛ గురించి చెప్తున్నారు. క్షిప్రం భవతి ధర్మాత్మ శశ్వశాంతి నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిన వారు ధర్మాత్ములు అవుతారు. అంటే ఎవరైతే ఆ భగవంతుణ్ణి ప్రేమతో ఆరాధిస్తూ ఉంటారో ఆ భక్తులందరూ కూడా ఆయన యందే స్థిరంగా ఉండేటువంటి వారు త్వరితగతిన వారు ధర్మాత్ములు అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించు. చూడండి ఎంతటి గొప్ప మాట చెప్తుంది, భగవంతుడే చెప్తున్నాడు. ఓ కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి అని చెప్తుంది. అంటే నా భక్తుడికి ఎప్పుడూ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించు. సో అందుకు మనము ఇక్కడ ఎన్ని ఇబ్బందులు పడ్డా ప్రహ్లాదుడు అన్నిటినీ ధైర్యంగా ఎదుర్కొనేటువంటి ఆ ప్రహ్లాదుడు చివరికి ఆయన కోసం ఆ కృష్ణ భగవానుల వారు నరసింహ అవతారంలో వచ్చి ఆ ప్రహ్లాదుడిని సంహరించి వాళ్ళ నాన్న అయినటువంటి రాక్షసుడైనటువంటి ఆ దుర్మార్గుణ్ణి సంహరించి
ప్రహ్లాదుడిని సింహాసనంపై కూర్చోబెట్టడం జరిగింది అని చెప్తారు. సో ఆ విధంగా తన భక్తులకి ఎప్పటికీ నష్టానికి గురికారు సో అని చెప్తున్నారు. ఆ మూర్ఖులైనటువంటి రాక్షసులను నుండి తన భక్తులను కూడా ఎప్పటికీ కాపాడుకోవడానికి ఆయన వివిధ అవతారాలు తీసుకోవడం జరుగుతూ ఉంటుంది. మరి ఎవరు ఆ భగవంతుణ్ణి చేరుకోగలుగుతారు? ఆయన్ని ఎలా అర్థించేదని చెప్తున్నారు. మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యుపాపయోనయః స్త్రియో వైశ్యస్తతా శూద్రాః తే అపి యాంతి పరాం గతిం. ఓ పృథతనయా, ఓ పృథ్వీ కుంతీపుత్రుడా, జన్మ, జాతి, కులము, లింగ భేదము లేకుండా సమాజము అసహించుకునేవారు అయినా, అంటే ఆయన ఎవరు ఆయన్ని పొందగలుగుతారు అనేటువంటి దానికి ఎటువంటి జన్మలో ఎటువంటి జన్మ తీసుకున్నాము అనేటువంటి ఎటువంటి జాతి అనేటువంటిది లేకుండా, కులాలతో సంబంధం లేకుండా, ఆడ మగ అనేటువంటి సంబంధం లేకుండా, లింగ భేదం లేకుండా సమాజము అసహించుకునేటువంటి వారు అయినా ఆ భగవంతుణ్ణి శరణు పొందిన వారందరూ కూడా పరమపదము పొందుతారు. అంటే ప్రతి ఒక్కరు కూడా కావాల్సిందేంది ఆ భగవంతుడికి శరణుజొచ్చడం. అలా శరణుజొచ్చినటువంటి ప్రతి ఒక్కరు కూడా ఖచ్చితంగా ఆ భగవంతుణ్ణి పొందుతారయ్యా అంటూ చెప్తున్నారు. ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆయన అత్యుత్తమమైనటువంటి సారాన్ని తెలియచేస్తూ ఉన్నారు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. నీ మనసును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నాయందే లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు. అంటే ఆ భగవంతుణ్ణి ఎల్లప్పుడూ స్మరించమంటున్నారు. మనసుని ఎల్లప్పుడూ ఆయనపైనే లగ్నం చేసి ఉండమంటున్నారు. ఆయన యందు భక్తితో ఉండమంటున్నారు. అలా ఆయన్ని ఆరాధించమంటున్నారు. ఆయనకి ప్రణామములు అర్పించడం ఉంటుంది. అలా చేయడం మరి ఏంటి ఉపయోగం అంటే ఖచ్చితంగా ఈ భవబంధనాల నుండి ముక్తి పొంది శాశ్వతమైనటువంటి ఆ పరంధామం, ఆ కృష్ణలోకాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. తప్పకుండా, అవకాశమే కాదు, తప్పకుండా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు ఆయన యొక్క భక్తులు ఆయన యందే మనసు లగ్నం చేసి ఉన్నట్లయితే. సో అది ఆయన యొక్క ఎలా ఆయనని పొందవచ్చు అనేటువంటిది ఆ దివ్యమైనటువంటి అతి రహస్యమైనటువంటి జ్ఞానాన్ని ఈరోజు అర్జునుడి ద్వారా మనందరికీ కూడా ఆ కృష్ణ భగవానుల వారు తెలియచేయడం జరిగింది. హరే కృష్ణ అండి. సో అందరూ కూడా ఒకసారి జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి. అందరికి ధన్యవాదాలు.